హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఏంజల్ దారు. ఈరోజు వీడియోలో హోటల్లో చేసే సింపుల్ అండ్ టేస్టీ రెసిపీ అండి. ఇది చట్నీ రెసిపీ అండి. చాలా సింపుల్గా అప్పటికప్పుడు చేసుకోవచ్చండి ఈ చట్నీ రెసిపీ. ముందుగా మనం వీడియోలోకి వెళ్ళిపోదాం. ముందుగా ఇలా బాండీ పెట్టుకొని అందులో ఆయిల్ వేసుకోండి. తర్వాత 1 కప్పు పచ్చిశనగపప్పు వేసుకోండి. దీనిని గ్రాముల్లో చెప్పాలంటే 50 గ్రాములు ఉంటాయి. తర్వాత వీటిని లో ఫ్లేమ్లో చక్కగా ఫ్రై చేసుకోండి. ఇలా కొంచెం ఫ్రై అయిన తర్వాత ఇందులో 2 పచ్చిమిర్చి వేసుకోండి. తర్వాత 2 ఎండుమిర్చి కూడా వేసేసుకోండి. తర్వాత కొంచెం చింతపండు వేసుకోండి. ఇవి మొత్తం ఫ్రై అయ్యే వరకు చక్కగా ఫ్రై చేసుకోండి. ఇలా ఫ్రై అయిన తర్వాత వీటిని తీసి పక్కకు పెట్టుకోండి. ఇవి చక్కగా చల్లారిన తర్వాత వీటిని మిక్సీ జార్లో వేసుకొని తగినంత ఉప్పు వేసుకొని ఇలా బరకగా మిక్సీ చేసుకోండి. తర్వాత బరకగా మిక్సీ చేసిన తర్వాత వెల్లుల్లి వేసుకొని తగినన్ని వాటర్ వేసుకొని మెత్తగా మిక్సీ చేసి పక్కకు పెట్టుకోండి. తర్వాత మళ్ళీ అదే బాండీ పెట్టుకొని ఆయిల్ వేసుకొని ఆవాలు, జీలకర్ర, కరివేపాకు, ఎండుమిర్చి వేసుకొని పోపును రెడీ చేసుకోండి. తర్వాత చట్నీని అందులో వేసుకొని కలిపేసుకోవడమే. ఎంతో రుచికరమైన సింపుల్ చట్నీ రెడీ అయిపోయింది. ఇలా మీరు దోశ కానీ ఇడ్లీ కానీ చేసినప్పుడు తప్పకుండా ఈ చట్నీ చేసి మీ ఇంట్లో వారికి పెట్టండి, చక్కగా తినేస్తారు. నా రెసిపీ మీరు ఫస్ట్ టైం చూస్తున్నట్టయితే తప్పకుండా సబ్స్క్రైబ్ చేయండి. బాయ్.